السلام عليكم ورحمة الله وبركاته. الحمد لله وحده والصلاة والسلام على من لا نبي بعده وعلى آله وصحبه ومن والاه وبعد. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީ ކޮންތަނެއްތޯ ތިބޭފުޅުން މި ފެނިވަޑައިގަންނަވަނީ؟ މީ މަޝްހޫރު ޖަބަލު ރަޙްމަ، ރަޙްމަތުގެ ފަރުބަދަ، ރަޙްމަތުގެ ފަރުބަދަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަރަފާތް ދުވަހުގެ ޢަރަފާތު ޚުޠުބާ ނިންމެވުމަށް ފަހުގަ، ޤަޞްރުކޮށް ޖަމްޢުކޮށް ނަމާދު ކުރައްވާ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަންކަން ނިންމަވާފަ، ދެން ވަޑައިގެންނެވި ތަނަކީ މިއީ ޢަރަފާތު ބިމުގެ ތެރޭގަ މި ހުންނަ ޖަބަލު ރަޙްމަ، ރަޙްމަތުގެ ފަރުބަދަ. މި ފަރުބަދަ ކައިރިއަށް ވަޑައިގެން، މި ފަރުބަދާގެ ހިލަތަކުގެ ތެރެއިން ހިލަގަނޑެއްގެ ކައިރީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާފުޅު ކުރައްވަން ހުއްޓިވަޑައިގެން ހުންނެވި އިރު އޮއްސެންދެން. ކޮން ހިލަގަނޑެއްތޯ އެއީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ހިލަގަނޑެއްގެ ކައިރީގަ ދުޢާފުޅު ކުރައްވަން ހުއްޓިވަޑައިގެން ހުންނެވި ކޮން ހިލަގަނޑެއްގެ ކައިރީގަތޯ؟ އެއްވެސް މީހަކަށް ނޭނގެ. އެކަކަށްވެސް އެނގިގެންވާ ކަމެއް ނުވޭ. އެހެންނަމަވެސް އެނގޭހާވެސް އެއްޗަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ރަޙްމަތުގެ ފަރުބަދާގެ ހިލަތަކުގެ ތެރެއިން ހިލަގަނޑެއްގެ ކައިރީގަ ދުޢާފުޅު ކުރައްވަން ހުންނެވިކަން. މިތާ މައްޗަށް އަރާވަޑައިގެންނެވީކީއެއް ނޫން. އެހެނަސް މިތަނަށް ވަޑައިގެން ހިލަގަނޑެއްގެ ކައިރީގަ ދުޢާ ކުރައްވަން ހުންނެވި. އާދެ، ޢަރަފާތް ދުވަހަކީ އެއީ އެންމެ ހެޔޮވެގެންވާ ދުވަސް. އެންމެ ހެޔޮވެގެންވާ ރެޔަކީ ލައިލަތުލް ޤަދްރު. އެންމެ ހެޔޮވެގެންވާ ދުވަހަކީ ޢަރަފާތް ދުވަސް. އެންމެ ދުވާލެއްގެ ގޮތަށް ބަލާއިރުގަ އެންމެ ހެޔޮވެގެން ވަނީ ޢަރަފާތް ދުވަސް. ރޭގަނޑެއްގެ ގޮތަށް ބަލާއިރުގަ އެންމެ ހެޔޮވެގެން ވަނީ ލައިލަތުލް ޤަދްރު. 10 ދުވަހެއްގެ ގޮތަށް ބަލާއިރުގަ އެންމެ ހެޔޮވެގެން ވަނީ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ހަފްތާއެއްގެ ގޮތަށް ބަލާއިރުގަ ހުކުރު ދުވަސް އެންމެ މާތް ދުވަހަކީ. ހަފްތާގެ ތެރޭގަ ދެން ހިމެނޭ އެންމެ މާތް ދުވަސްތަކަކީ ހޯމަޔާ ބުރާސްފަތި. އިންސާނުގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލެވޭ ދެ ދުވަސް. އާދެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ކާބަފައިކަލުންނާ އަޅުގަނޑުމެންގެ މާތްކަމަނާއަކީ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހައްސަލާމް. އާދެ، އެ ދެބޭފުޅުން ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެހެއްޓެވި. ލެހެއްޓެވި އިރުގަ މި ވާގޮތަކީ އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އުފަން ކުރައްވަވާ، އެކަލޭގެފާނަށް ސަޖިދަ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވެވި އެންމެހާ މަލާއިކަތް ބޭކަލުންނަށް. އަދި މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ ހުރި ސަރުދާރަކަށް ވެސް، މާނައަކީ މިހާރުގެ އިބިލީސް، އޭނަ އޭރު ހުރީ ސަރުދާރެއް ގޮތުގަ ސުވަރުގޭގަ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ސަޖިދަ ކުރުމަށް. فسجد الملائكة كلهم أجمعين. فسجد الملائكة. ދެން ފަހެ އެންމެހާ މަލާއިކަތް ބޭކަލުން ސަޖިދަ ކޮށްފޫއޭ. إلا إبليس. އިބިލީސް ފިޔަވާ. އިބިލީހެއް ސަޖިދަ ނުކުރި. ކީއްވެ ކަލޭ ސަޖިދަ ނުކުރީ؟ އޭނަ މި ދަންނަވަނީ ރައްބުލް ޢިއްޒަ ޖައްލަ ވަޢަލާޔަށް، أنا خير منه. މިއަޅާ އޭނައަށްވުރެ ހެޔޮކަން ބޮޑޭ. خلقتني من نار وخلقته من طين. އެގޮތަކީ އިމަ ﷲ މިއަޅާ އުފެއްދެވީ އަލިފާނުންނޭ. އަލިފާނުގެ ހުޅުގަނޑުގެ ދުންނާރާ ހިސާބު. އެ އެންމެ މަތީ ކޮޅު ހުންނަ ދުންނާރާ އަލިފާންކޮޅެއް. އެ ހިސާބުންނޭ އިމަ ﷲ މިއަޅާ އުފެއްދެވީ. އެހެންނަމަވެސް އިމަ ﷲ އޭނާ އުފެއްދެވީ، ޔަޢުނީ އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދަވާފަ ވަނީ މަށިންނޭ. ތިމަން އުފައްދަވާފަ ވަނީ އަލިފާނުންނޭ، އޭނާ އުފެއްދެވީ މަށިންނޭ. އެމަ އަލިފާން މާ މޮޅުވާނެ މައްޓަށްވުރެ. އެމަ މިއަޅާ ކީއްކުރަން ސަޖިދަ ކުރަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، فاخرج، ހަމަ މިހާރު ކަލޭ ނުކުންނާށޭ. إنك من الصاغرين، ހަމަ ކަށަވަރުން ކަލޭ ވަނީ ކުޑަކުރެވި ނިކަމެތި ކުރެވޭ މެތަރ. މިހާރު ނުކުންނާނެ މިތަނުން. ސުވަރުގެން ބޭރު ކުރެވުނީ. ދެން މީނާ ހަސަދަ ލީ އާދަމް ޢަލައިހިއްސަލާމް. އާދަމް ޢަލައިހިއްސަލާމްގެ ފުރާނަ އަޅުއްވާ އާދަމް ޢަލައިހިއްސަލާމް ސުވަރުގޭގަ ލެހެއްޓެވި. އަދި އެކަލޭފާނުގެ ބުރަކަށިފުޅުން ޙައްވާ ޢަލައިހިއްސަލާމް އުފައްދަވާ، އެކަމަނާއަކީ އެކަލޭފާނުގެ އަނބިކަނބަލުން ކަމުގަ ލެއްވެވި. އަޅުގަނޑުމެން ހުރިހާ އިންސާނުންގެ ކާބަފައިކަލުންނާ މާތްކަމަނާއަކީ އެއީ އާދަމް ޢަލައިހިއްސަލާމް، ޙައްވާ ޢަލައިހިއްސަލާމް. ދެން އިބިލީސް މަސައްކަތް ކުރީ ވަސްވާސް ދޭން. ވަސްވާސް ދޭން މަސައްކަތްކޮށް، އިބިލީހަކަށް ވަދެވޭ ގޮތެއް ނުވި. ހަރުފަ ކިޔާ ޖަނަވާރެއް އުޅުނު އޭރު. ހަރުފަ، މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަ ބިރުވެރި، ނާމާން، ނުރައްކާތެރި ހަރުފަ. އެއީ އޭރުގަ އެކަހަލަ ޖަނަވާރެއް ނޫން. ސުވަރުގޭގެ ރީތި، ބުރުސޫރަ ރީތި ޗާލު، ހިތްގައިމު ސިފައެއް ލިބިގެންވާ ޖަނަވާރެއް. އޭނައަށް އެކްސެސް އޮވޭ، ސުވަރުގެ ވަނުމުގެ ނުކުތުމުގެ ހުއްދަ އޮވޭ. ދެން އޭނަ ނުކުތް ގަޑީގަ އިބިލީސް ވަސްވާސް ދެނީ އޭނައަށް. ދީގެން ބުނީ ކަލޭ މަޑުތެރޭ ބާވަން ތިމަންނަ ވައްދަ ދީބަލާށޭ. ދެން އިބިލީސް އޭނަގެ މަޑުތެރެއަށް ލާގެން އޭނާ މި ވެއްދީ ސުވަރުގެ ތެރެއަށް. ސުވަރުގެ ތެރެއަށް ހަމަ ވައްދާއިރު އަނގަ ހުޅުވާއިރު އެ ނުކުމެގެން އެ ދިޔައީ. ހަމަ ގޮސް ފުރަތަމަވެސް ޙައްވާ ޢަލައިހިއްސަލާމަށް ވަސްވާސް ދިނީ، އެކަމަނާ މަގުފުރައްދާފި. ދެން ވަސްވާސް ދިނީ އާދަމް ޢަލައިހިއްސަލާމަށް، އެކަލޭފާނުވެސް މަގުފުރައްދާފި. އެ ހިސާބުން އޭގެ ދެބޭފުޅުންގެ އައުރަ ކަޝްފުވެގެން ދިޔައީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އައުރަ ނިވާކުރެއްވީ ސުވަރުގޭގެ ފަތްތަކުން. ސުވަރުގޭގެ ފަތްތަކުން، ގަސްތަކުގެ ފަތްތަކުން އެ ދެބޭފުޅުންގެ އައުރަ ނިވާކުރައްވާފި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމަށް ތައުބާވާނެ ކަލިމަތަކެއް ބާވާލައްވާފި. فتلقى آدم من ربه كلمات فتاب عليه. ދެން ފަހެ އާދަމްގެފާނު އެކަލޭފާނުގެ ރައްބުގެ ޙަޟްރަތުން ކަލިމަތަކެއް ލިބިވަޑައިގެންފިއޭ. ދެން ފަހެ އެ ކަލިމަތައް ވިދާޅުވެ ތައުބާވެ ވަޑައިގެންފޫއޭ އެކަލޭފާނު. އެ ކޯއްޗެއްތޯ؟ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. އަޅަމެންގެ ރައްބޭ، އަޅަމެންގެ އަމިއްލަ ނަފްސުތަކަށް އަޅަމެން އަނިޔާވެރިވެއްޖައީމުއޭ. އިމަ ﷲ އަޅަމެންގެ ފާފަ ނުފުއްސަވާ، ރަޙްމަތް ނުލައްވާފި ކަމުގަ ވާނަމަ، އަޅަމެން ވާނީ ގެއްލި ހަލާކުވާ މީހުންގެ ތެރެއިން. މިފަދައިން ވިދާޅުވެ އެކަލޭފާނު ދުޢާފުޅު ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި މަގުން އެކަލޭފާނު ތައުބާ ވަޑައިގެންފި. ދެން ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ދެބޭކަލުންނަށް، ދެބޭފުޅުންނަށް ތައުބާ ލައްވަވާފި. ދެން މި ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅު ދެއްވަނީ މި ހަތަރު މަޚްލޫޤު ބިމަށް ފޮނުވުމަށް. ދެން ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފި، قلنا اهبطوا منها جميعا. ތިމަން ﷲ ވަޙީ ކުރެއްވީމޭ، ކަލޭމެން އެންމެން ބިމަށް ތިރިވާށޭ. ފައިބާށޭ މިތަނުން. އާދަމް ޢަލައިހިއްސަލާމްވެސް، ޙައްވާ ޢަލައިހިއްސަލާމްވެސް، އަދި ހަމަ އެހެންމެ އިބިލީހާ ހަރުފަޔާ މި ހަތަރު މަޚްލޫޤު ބިމަށް މި ތިރިކުރެވުނީ. ތިރިކުރެވުނު އިރުގަ އާދަމް ޢަލައިހިއްސަލާމް، ޙައްވާ ޢަލައިހިއްސަލާމް މި ދެބޭފުޅުން ތިރިކުރެވުނީ، އަނެއް ދޭތި ވައްޓާލެވުނީ. އިބިލީސް ކަލޭގެޔާ އަދި ހަމަ އެހެންމެ ހަރުފަޔާ ދޭތި ވައްޓާލެވުނީ. ބުނެވޭ ގޮތުގަ އިބިލީސް އައިސް ޖެހުނީ މިއެނި އެނި ތަނަކަށް، ކަނޑުމައްޗަށް އޭނަ އައިސް ސަވާރުވި. އަދި ހަމަ އެހެންމެ ހަރުފަ ބިންމަތީގަ ލެއްވިގެންވޭ. އެހެންނަމަވެސް އިބިލީހާ ހަރުފަޔާ ދޭތެރޭގަ ވަރަށް ގާތް އާދަޔާ ޚިލާފު ލޯބިވެތި ގުޅުމެއް އެބައޮވޭ އޭރުއްސުރެ މިހާތަނަށް ޖެހެންދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަރުފަޔަށް ދެއްވި އެ ރީތި ސޫރަ ބަދަލު ކުރައްވާ، ހަޑިމުޑުދާރު މީހުން ބިރުގަންނަ ކަހަލަ، ނަފްރަތުވާ ކަހަލަ ސޫރައެއް ދެއްވަވާ، ނިކަމެތި ކުރައްވާފި ހަރުފަވެސް އަދި އިބިލީސްވެސް. އެހެންނަމަވެސް މިހާރުވެސް އެ ދޭތި ވަރަށް ގުޅޭނެ. އިބިލީހާ ހަރުފަޔާ. ވަރަށް ގިނަ ހަރުފަތައް އުޅޭނެ. ވަރަށް ގިނަ އިބިލީސް އުޅޭނެ. ވަރަށް ގިނަ ޝައިޠާނުން އުޅޭނެ ހަރުފަޔާގެ ސިފައިގަ. ނޭނގޭނެ މީ ހަރުފައެއް ކަމެއް، އަސްލު ހަރުފައެއް ކަމެއް، ނޫނީ ޝައިޠާނެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ޙަދީޘް ކުރައްވާފަވޭ، الكلب الأسود شيطان. ކަޅު ކުއްތާއަކީ ޝައިޠާނެކޭ. ވަރަށް ގިނަ ފަހަރަށް ޝައިޠާނު ކަޅު ކުއްތާގެ ސިފައިގަ ޖެހިގެން އެތަން މިތަނަށް މިހެން ދަތުރު ކުރަމުން ދާނެ، މީހުންގެ ގަޔާ ދިމާވެސް ދާނެ. އަޅުގަނޑު އެއްފަހަރަކު އިންޑިއާގެ މައިސޫރުން ކަހަލަ ވަރަށް ބޮޑު ކުއްތާއެއް ދިމާ އަޅުގަނޑު ހަމަ ބިރުވެސް ގަތް. އަތުގައި އެތި އަވަހަށް އެއްލާ ދެން ކުރާނެ ކަންނެއް. އެހެން ބޭނުންވީމަ ދޭން ޖެހޭނެތޯ. ހަމަ ގަޔާ ދިމާ އަންނަނީ ދިމަ ދިމާ މި ގޯޅި އަޅަން ދިޔަ ދެމީހުން ދޭތެރެ އަންނަނީ ކޮޅު ދޭން ދެން. އަޅުގަނޑު ހިތަށް އެރީ މީ ޝައިޠާނެއް ބާއޭ އަނެއްކާ. والله أعلم. އަދި ކޮންމެއަކަސް އެހިސާބުން މަޚްލޫޤުން ތިރިކުރެވުނީ. އާދަމް ޢަލައިހިއްސަލާމްގެ ފައިތިލަފުޅު ޖެހުނީ ބުނެވޭ ގޮތުގަ ސްރީލަންކާގެ ހުންނާނެ އެޑަމްސް ޕީކް ކިޔާ ތަނެއް. ފަރުބަދައިގެ މަތީގަ ހުންނާނެ ވަރަށް ބޮޑު ފައިތިލައިގެ އަސަރު. ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ އެ ވެދާނެ އާދަމް ޢަލައިހިއްސަލާމްގެ ފައިތިލަފުޅުގެ އަސަރު ކަމަށް. އެހެންވެސް އެކަލޭފާނު ވީ ކޮންތާކު ނޭނގެ، والله أعلم. ވެދާނެ އެކަލޭފާނު ޤަބުރުފުޅުވެސް އެތާ އޮތީ ކަމަށް. ސްރީލަންކާގެ ނުވަތަ ކުރީގެ ސަރަންދީޕު ކިޔަނީ. އަދި ކޮންމެއަކަސް ޙައްވާ ޢަލައިހިއްސަލާމް އެކަމަނާގެ ޤަބުރުފުޅު އޮތީ ކޮންތާކުތޯ؟ ބުނެވޭ ގޮތުގަ ޖިއްދާގަ. އަޅުގަނޑުމެން އެއާޕޯޓަށް މި ފޭބި ޖިއްދާގަ އެކަމަނާގެ ޤަބުރުފުޅު ވާކަމަށް ބުނެވޭ. މުޅިން ޔަޤީނެއް ނޫން. އެހެންނަމަވެސް ވަރަށް ގިނަ ތާރީޚީ ހެކިތައް ދަލީލުކޮށްދޭ ގޮތުގަ އެކަމަނާ އޮންނެވީ އެތަނުގަ ކަމަށް ވަނީ. والله أعلم. އެހެންނަމަވެސް އެ ދެބޭފުޅުން ބައްދަލުވީ ކޮންތާކުތޯ؟ މި ޢަރަފާތު ބިމުން އެ ދެބޭފުޅުން ބައްދަލުވީ. އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމް ބިމަށް ތިރިކުރެވުނު ފަހުން އޭގެ ދެ ބޭފުޅުން ބައްދަލުވީ މިތަނުން. މި މަތިވެރި ޠާހިރު މާތްކުރެވިގެންވާ މުޤައްދަސް ބިމުން އެ ދެބޭފުޅުން ބައްދަލުވެވަޑައިގެންނެވި. ބައްދަލުވެވަޑައިގަންނަވާ އެކުގަ އުޅުއްވި އެ ބޭފުޅުން. އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭފާނު އަޅުކަން ކުރައްވަން އުޅުއްވި ތަނެއްކަމުގަ ބުނެވޭ ކަޢުބަތުﷲ ގެފުޅު މިހާރު ހުރި ތަން. އެއީ އެންމެ ފުރަތަމަ އާދަމް ޢަލައިހިއްސަލާމް އަޅުކަން ކުރެއްވި ތަން. އޭރު އެތާ ވަނީ ފެހިކުލައިގެ ޔާޤޫތެއްގެ ގޮތުގަ، ޔާޤޫތު ޖަވާހިރެއް ގޮތުގަ ކަމަށް ރިވާވެގެންވޭ. އެކަލޭފާނު އަޅުކަން ކުރެއްވި އިރުގަ އެކަލޭފާނުގެ ޙިރާސަތު ބަލަހައްޓަވަމުން ގެންދެވި މަލާއިކަތް ބޭކަލުން. ޝައިޠާނުންނާ މިހިރެ ދުޝްމަނުންގެ ކިބައިން. ދެން އެކަލޭފާނު އެތާނގަ އަޅުކަން ކުރައްވާ ހެއްދެވި، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. إن أول بيت وضع للناس. ހަމަ ކަށަވަރު މީސްތަކުންނަށް ލެއްވިގެންވާ އެންމެ ފުރަތަމަ ގެކޮޅަކީ، للذي ببكة، للذي ببكة، މައްކާގަ ހުންނަ އެ ގެފުޅޭ. ބައްކާއަކީ މައްކާގެ ނަންތަކުގެ ތެރެއިން ނަމެއް. ބައްކާ، މައްކާ އެކައްޗެއް. އެހެންވީމަ، މައްކާގެ ލެއްވިގެންވާ ގެފުޅޭ އެންމެ ފުރަތަމަ މީސްތަކުންނަށް ލެއްވިގެންވާ ގެފުޅަކީ. الذي ببكة مباركا وهدى للعالمين. ބަރަކާތްތެރިވެގެންވާ ތަނެކޭ. އަދި ހަމަ އެހެންމެ ޢާލަމްތަކަށް ތެދުމަގެއް ކަމުގަ ވާ މަތިވެރި ތަނެކޭ. އާދެ، فيه آيات بينات. އެތާނގަ ވަޔެ ބަޔާންވެގެންވާ ހެކިތައް ބައިވަރު ހެކިތައް ވޭ. ޙަޖަރުލް އަސްވަދު، ރުކްނުލް ޔަމާނީ، އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މަޤާމް، فيه آيات بينات، އެތާނގަ ވެޔޭ ބަޔާންވެގެންވާ ހެކިތައް، މަޤާމު އިބްރާހީމް. އެ ހެކިތަކުގެ ތެރެއިން އިބްރާހީމްގެފާނުގެ މަޤާމް ވޭ. އެކަލޭގެފާނު ގެފުޅު ބިނާ ކުރެއްވި އިރުގަ، އެކަލޭގެފާނު ހިލަގަނޑުގެ މައްޗަށް އަރާވަޑައިގެން ހުންނެވި. އެ ހިލަގަނޑު ވަނީ އެކަލޭގެފާނުގެ ފައިތިލަފުޅު ބިންވަޅު ނަގާ އަޑިއަށް ގަނބާލާފަ. އެކަލޭގެފާނު ހުއްޓިވަޑައިގެން ހުންނެވި ތަނުގަ އެ ވަނީ ބިންވަޅު ކަނޑާ ނެގި އަޑިއަށް ގެނބިފަ ކޮންމެސް މިންވަރަކަށް. އެހެންވެގެން އެ ހިލަގަނޑު ބޭންދިފަ މިވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މަޤާމުގަ. މަޤާމުގެ މާނަޔަކީ ހުއްޓިވަޑައިގެން ހުންނެވި ތަން. ގެފުޅު ބިނާ ކުރެއްވިއިރުގަ އެކަލޭގެފާނު ހުއްޓިވަޑައިގެން ހުންނެވި ހިލަގަނޑުގެ މަތީގަ އެ ހިލަގަނޑު ވަނީ މިހެން ކޮންމެސް ވަރަކަށް އަޑިއަށް ގޮއްސަ. އެކަލޭގެފާނުގެ ފައިތިލަފުޅުގެ އަސަރު ހިމެނޭ ގޮތަށް އެތާނގަ އެ ހުންނަ ގެކޮޅު ތެރޭގަ އެ ވަނީ. އެ ގެކޮޅު ތެރޭގަ ބިއްލޫރި ޖަހާފަ ހުންނާނެ، ބަލާލީމަ ފެންނާނެ ހިލަގަނޑެއް. އެ އަސްލު ހިލަގަނޑުގައި ވަނީ އެކަލޭގެފާނުގެ ފައިތިލަފުޅުގެ އަސަރު އަޑިއަށް ގެނބިފަ. މަޤާމު އިބްރާހީމް، ومن دخله كان آمنا. އެތަނަށް ވަދެއްޖެ މީހަކީ އަމާންކަން ލިބިއްޖެ މީހެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. އެތަނަށް އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު، ކޮންމެ ނަމާދަކަށް އަދި ބޭނުން ކޮންމެ ގަޑިއަކު އެތަނަށް ވަނުމުގެ ނިޢުމަތް ދެއްވި އިލާހަކީ ﷲ ގެ މަތިވެރި ޙަޟްރަތުން ދެއްވި މަތިވެރި ނިޢުމަތް. ﷲ އެ ނިޢުމަތް ދެއްވެވީ. ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އަދު ތިޔަބޭކަލުންނަށް ކަމަށް ޝުކުރުވެރި ނުވާނަންތޯ؟ މި މަތިވެރި ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ ކިތައް ފަހަރުތޯ އެތަނަށް މި ވަންނަނީ؟ އެ އަމާންވެގެންވާ ގެފުޅަށް، އެ އަމާންވެގެންވާ ޙަރަމަށް އަޅުގަނޑުމެން ކިތައް ފަހަރުތޯ މި ވަންނަނީ؟ އާދެ، އެހެންވީމަ އެކަންތައްތައް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ކާބަފައިކަލުންނާ، އަޅުގަނޑުމެންގެ މާތްކަމަނާ ބައްދަލުވެ ވަޑައިގަންނެވީ މި ބިމުން، މި ޠާހިރުވެގެންވާ ބިމުން. އާދެ، މީ ޖަބަލުއް ރަޙްމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެތާނގެ ހިލަގަނޑުތަކުގެ ކައިރީގަ ދުޢާފުޅު ކުރައްވަން ޢަރަފާތް ދުވަހުގެ އިރުއޮއްސެންދެން ހުންނެވި މަތިވެރި ޠާހިރު ބިން. މި ފަރާތަށް ވެސް ވެދާނެ، އެ ފަރާތަށް ވެސް ވެދާނެ. އެ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިތަން އެރުމަކީ ސުންނަތެއް ނޫން. އެހެންނަމަވެސް މިތަންތަން ދެކި އަޅުގަނޑުމެންގެ ހިތްތަކަށް އީމާންކަން ވަދެ، އަޅުގަނޑުމެންނަށް ކުރެވޭ ދުޢާއެއް އިޚްލާޞްތެރި ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ކުރެވޭ އަޅުކަމެއް އިޙްސާންތެރި ވެއްޖިއްޔާ، އެ ވެސް ވަރަށް ބޮޑު ރަނގަޅެއް. އަޅުގަނޑުމެންގެ މިތުރުންގެ މަތިން ހަނދާންކޮށް، މި މުޤައްދަސް ބިންތަކުގަ އަޅުގަނޑުމެން އެބައިމީހުންނަށް ހެޔޮ ދުޢާ ކުރަމާ ހިނގަވާ. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް، އަޅުގަނޑުމެންގެ މާމަމެން، ކާފަމެން، ލޮބުވެތި ޢާއިލާގެ މީހުން، އެކުވެރި ރަޙްމަތްތެރިން، ރަށުގެ މީހުން، އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ދުޢާ ކުރަމާ ހިނގަވާ. والله ولي التوفيق وجزاكم الله خيرا.